여러분, 여러분의 삶에서 하나님은 어떤 분으로 비춰지나요? 이게 저는요 굉장히 부담스러워요. 여러분, 내 주변에 있는 사람들, 내 주변에 있는 가족들, 하나님을 어떤 분이라고 고백하시나요? 그 고백을 만드는 가장 중요한 사람은 여러분 누구일까요? 하나님이 아니에요. 절대로. 즉, 우리가 하나님의 이름이 거룩히 여김을 받기 위해서 기도한다라는 것은 내가 거룩한 사람이 되겠다라고 결심하면서 기도하는 것입니다. 그래야 내가 믿는 하나님이 거룩한 하나님이 될 거니까요.